ขมกนาธมาส่งปอมน้อมปีมาหมัดเตียดถาเอาแต่ขมายบาจัดตัวโยกแนวเมียนสมัติเพียบขนมปกประหารนากระดอยดำใบแต่จีดศาสนาแต่มาสัตว์นะโลกต่างหลายนั่งเคยแนวเมียนสมัติเพียบจราจึงขมกนาธมาเตียดยืนอายเพื่อดำนาขนมหลมห้อปรามจอยแปดสับเลียนกิโลเมตรน้องมวยวิเนตีปรามจอยแปดสับปรามจอยแปดสับประมาณเลียนกิโลเมตรเลียนกิโลเมตรน้องมวยวิเนตีเลียนดักโลโกนาซาจานิมนต์ไตอเมริกนี่คือไตคางบันตีนาซาบันตีเอ๋ปอบันตีนาซาปออาทว่าก็จ้องในยัยปราบอาทาก่อนลองได้อาทว่าไตมนเปได้ปองจันทร์ในโจเลือกตีปีนี่ហើយនឹងវីដេអូឃ្លីបទាំងអស់គេនិយាយអំពីអ្វីពីអាថ្វាដៃមែនសិននោះគឺអាថ្វាបានឃើញហើយពីមុនគឺអាថ្វាបាននិយាយអំពីម៉ាស៊ីននៃឆ្លងពេលវេលាថ្ងៃនេះមិនមែនត្រឹមតែជាពាក្យនិយាយទេប៉ុន្តែគឺជាឫសគល់ដែលយើងធ្វើបានសម្រេចទៅហើយតែរូបមន្តរូបវិជ្ជាទាំងអស់ហើយហេតុតែយើងអាចធ្វើបាននេះគឺដោយសារតែបត្រៃបៃដកផងวิปัสสนากรรมฐานตามផ្លូវប្រពុតផងតែបើឲ្យចេះចំណេះចំណាញអីហ្នឹងប្រៀបសមត្ថភាពអស់លោកខ្លះលោកច្រើនជាងស្មានណាស់តែសូមឲ្យតែខ្មែរយើងបើកសម្បើកបេះដូងទទួលយកទៅកុំច្នៃកុំមួយបង្កាច់គ្នាកុំលៀបពណ៌គ្នាដោយបការៈណាមួយណាលោកណាអ្នកណាគេមានសមត្ថភាពសមត្ថភាពធ្វើបកីឲ្យគេធ្វើទៅអ្នកណាមានសមត្ថភាពធ្វើចប់ឲ្យគេធ្វើទៅកុំយកចប់ទៅឈ្លោះគ្នានឹងបកីបើរួមរួមគ្នាមកល្អចាស់ថាត្រូវការចំណុយការយកពីណាសាឬក៏ខាងក្រៅអត់អាសាថាបំបាច់ទេកូនខ្វាអាស្វាមនុស្សបោះអាស្វានៅខ្មែរគឺជាពូជពងល្អណាស់មិនខ្វះធនធានប្រើអើយើងប្រើគេឲ្យចំផ្លូវអាថ្វាទៅរួចហើយរាប់ពីមួយសែនចក្រវាលទៅគឺមានទាំងអស់8លានកោតនៃចក្រវាលហើយបើសិនជាអ្នកវិទ្យាសាស្ត្រទាំងអស់មហាអំណាចទាំងអស់យកអានឹងមកលេងដូចជាបិលឹកបលោកូនក្មេងវានេះសកម្មនឹងកើតឡើងជាមិនខានទេគ្រប់រងគ្នាមកល្អកម្មវិធីនឹងអញ្ចឹងផ្សព្វផ្សាយខាងអបិយជំនឿបុរាណក៏ស្ដាប់ទៅមានតើតោះខុសអីណាយកចំណេះដឹងខ្លួនឯងហ្នឹងថ្ងៃនឹងមិនជួបក្រែងថ្ងៃក្រោយជួបទៅស្គាល់វិធីដោះស្រាយត្រង់កន្លែងហ្នឹង3ម៉ោង49នាទីជារឿងដែលមិនគួរឲ្យជឿកន្លែងហ្នឹងកន្លែងណាគឺកន្លែងដែលគេតម្លាក់ដោយឃ្លាទួសវត្តទី12ហើយរឿងនេះក៏បានទៅដល់ដោយសម្រាប់ហ្នឹងឯងសម្រាប់ម្ដងទៀតហើយទៅក្នុងអាណាចក្រសុំទោសផងដែលវាទៅបានតិចមកណាអត់បានច្រើនហើយក៏ទទួលបានរិកកក៏បានតិចដូចគ្នាពេលដែលទៅដល់នៅទីនោះក៏ចំពេលដែលកំពុងតែមានដំរីរាប់វងកំពុងតែអោសថ្មដុំដុំយកទៅកសាងអង្គដីកំពុងតែគេកាប់ដោយចបយើងនឹងឯងប៉ុន្តែវាមិនតាន់ហើយប្លែកហូលនឹងវើមហូលអត់ខុសគ្នាប្រមាណទេវាខុសគ្នាតែបន្តិចតែប៉ុណ្ណឹងទេប៉ុន្តែគ្រាន់តែប្លែកហូលដែលទំនាញនឹងម៉ាស់វាច្រើនជាងទំនួននៅទ្វារវើមហូលរបស់យើងបើសិនជាពួកគាត់ធ្វើខុសតែបន្តិចលទ្ធផលអន្តរាយកាន់តែធ្ងន់ហើយខ្ញុំកណាអាត្មាតែគេសួរឆ្លើយគេសួរតែស្អីទៅការពារនោះខ្ញុំកណាអាត្មានិយាយថាមីសអញ្ចឹងទៅតែដោយអាត្មាតបដិសេធថាមិនបើដឹងថាអញ្ចឹងហើយរៀនមកពីណាពីណីមកដឹងថាវាអញ្ចឹងមែនឲ្យថាមិនមែនបើមួយម៉ាត់នឹងគេកាត់កនៅថាមែនអញ្ចឹងណាលោកគ្រូសម័យអន្តកាលមនុស្សភាគច្រើនមិននិយមពុទ្ធសាសនាទេគឺគេធ្វើពិធីបូជាយ៉ាងដើម្បីថ្វាយអតិថិទេពនៅលើព្រំបាញ់សាសនាទាំងអស់តែម្ដងក្បួនខ្នាតខ្លះរបស់ខ្មែរបុរាណដែលស្គាល់សាររបស់អាចារ្យដូចជារតនភ័ណ្ឌនិងយុទ្ធនភ័ណ្ឌរតនភ័ណ្ឌគឺជាសម្រាប់ប្រភេទលេខ1ខ្មៅក្រឹបរលោងនោះហើយគឺជាវិមិត្តម៉ាស់ថាមពលរបស់អាចារ្យចរន្ត
พลิงทอมาเชียร์ทุกคนไปซีได้หายการเทอร์โบเชียร์น่ะเรื่องนี้น่าได้เทอร์เทอร์เวียคือจำนายครับจำนายกับมอมบอร์สับอย่างติ๊กกับปรามรอยเนี่ยกับล็อกบอร์สับอย่างติ๊กกับปรามรอยเนี่ยนะดับใบยอมสติครองล้อโซนหลบบอลนังการลางมาหายเอาไว้ดอกจ้าบอพัดนักนงสมัยอันตะการพวกกอดไอเตยยอกับติ๊กกับตีพกายได้ในใครจักรวาลยอมมาสโลจักนักนงหลอกหาเทียบปัจจุบันได้ยังมีในเรื่องภายในสโลการเตยเชื่อวัดดอกจ้าไงจังก็ส่งพนามได้แต่เตียนาสมเด็จนาได้เจงปีหมดเดาให้ขยมกันนาธนาแต่ตัวข้อเตากรบมัดแต่รอปีมาแซนจากบาลเลยตื้อคือเมียนต่างอ้อผมไม่เลียนเก่าโดยพบรู้มนุษย์ปุยซะบันเตียเตื้ออดข้อพี่ต่ำนี้ได้บานใจมนุษย์ไอจะรู้คงตักบาลนะตามช่องแต่ตามช่องเวิร์มโฮลบอร์สมาเนื้อเป้ขังมกเหมือนยูเตเต้นุ่ยเคลียตั้งไปพบรู้หนังตุ๊กเชี่ยเหมือนกันเป้ดาธนาแต่ตอนแล้วก็เคยอยู่นิสกรรมเรือแผ่นใดแต่จำลายในบ้านก็ทานในยายดอสจะเอาไว้ได้ยืดแต่ดอลคือยังเคยจังส้มใบแต่นาสาคนไหนก็มาเคยเรื่องไหนขนมอมลองจับไปเป็นนี่ปรามชนามเต๋อบกโกนใจต่อเนี้ยนังบ้านจุบประตะกาต่อหนังเอาไว้ได้จำใบในยืงรวบรวมเนี้ยสามกี้เนี้ยช่วยเจียดยืงตามแต่อาจเปิดบ้านลูกนาสับสายวัดปทอปรังตะปลายจับสับสายวัดปทอเต๋อลูกนาช่วยตมนกมรองสับสายผมเรียนไอ้กติกนานะก็ส้มไอ้ลูกบรรทออกาอบรมปรังไพรนึกไอ้กติกนองเต๋อยืงตั้งออกนี่สักแต่จะจมไม่จีรูมจีสัตจีสบายจีสไซจีช่างระบบเมตตาภูมิยืงเพื่อเรื่องนี่ไอ้จบเนื้อเลือดตักใดขมายขนไออาท้ามันแมนตรำแต่ย่อใจจีตัดเลือดอ่ำไรตาหมกเอออาธานังดักเลือดตักใดครูนไอ้ให้ไปเจ้าทานนั่งคือจิกบุคนาดอกบกคนควายเท่ถ้าก็เหมือนแมนบานอุดปรับคนอุดปรับไปพบโลกท่านี่จิตสระใดดอกบกอาธานได้แต่อาธานแต่ปรับไปพบโลกเวงท่านี่คือจิตสระใดดอกบกคนควายทำไมท่าอันคำตะปีสังงบอารูจิตบานเติมดาดดาดอันคำเบิดรูจิตจังงบเบิดทะเลตะกับเปียกับเปียแต่อันคำกันสังไอเวียบานแต่สายชิมแต่สายชิมแต่อันปรังสังไอเวียบานแต่แบกโดมแม่โดนแต่อันปรังสังไอ้เนี่ยบานแต่แต่หน่อแต่ขู่กบาขู่กบาแต่อันกึศสังไอ้อย่าได้เนี่ยเธอได้แต่อันปรังสังไอ้เนี่ยจึงอ่ะคำเนี่ยได้จงกล้อยใบสัตว์ใส่เชิงชีมาการะสามสปีชลุกเนี่ยแต่เนี่ยไอ้นั่งเอาเรียงกายนั่งวิตรึงมอมทัดเทโดยมาได้บ้านจังเฮยโซมเอาขมาแต่ออกนองจมในนากระดอยปรังปรายสามกี้เนี่ยแมนเตนหายกลมชั่วเคลียกลมใบบะเคลียนุจีดยืมเมตุภูมิยืมดังรุ่งเรื่องโดยสมัยมหานกรยังนั่นลงหน้าอาธาขอบานสำหรับแผ่นกาได้บานบานในเย่หมอกก็น่ะปีม้นคืออาธาบานในเย่ปีมาเส้นในฉลองเปรียก็น่ะไทยนี่มันแมนตรำแต่จีเปียในใจเต้ปันแต่กู้จีริคุลเลยเยอะเพื่อบาสัมไรต์ไทยปันแต่ได้ซาแต่เรื่องนี้เกี่ยวตอนมาชกเต้แต่เกินเลยแต่ชาวจีเราบันต่อได้ซาแต่ปีพบโลกต้องสร้องกู้มันเมียนเมียดหรือกบมาดาวกับรัฐได้ยืนไทยกาหายที่ไทยกาจับนายเป้บันติกดำใบยังประมูลทำมาโปเลยครบดำใบบ่มไลน์เตยเชื่อมมาเส้นช่องเป้เรียบบ่อยยืนบนยัยตือขนมกระจังไอ้นี่พายเชียปีบ่ายชื่อบันติกรูปไปอจ่าปีบะสันเชียบันติกตือคือบะสันในยังไอโรทามาโปลบางขบควันยังหนึ่งไอเพื่อดำนาขนมลำห้อปรามจอยแปดสับเลียนกิโลเมตรขนมมวยวิ่งในตีปรามจอยแปดสับปมใบปรามจอยแปดสับปมใบเลียนกิโลเมตรเลียนเลียนกิโลเมตรเลียนเลียนกิโลไมล์ปอขนมวยวินิตีขนมวยวินิตีจังเป้ได้ดอลจมน้อยลมหอเปลยังไอสำหรับแผ่นกาบ้านไทยยังจังแต่ไหนก็น่ะช่วงเดือนเป้นั้นยังกระทักลุนไอจังเถิดแต่นะก็เออรือก็ยังแต่ติดกาเฮ้ยกระบวนการวิธีสอบไพ่เจี๊ยบเพื่อเอาอย่าปนปนซาซานสัตว์ปีบักกัดประมูลแฮตไอ้วิสัตแต่รูปบนรูปวิเชียต่างอ๋อก็น่ะเฮ้ยแฮตแต่ยังไอเธอบ้านนี่คือดอยซาแต่ประตรายใบดอกพองวิปัสสนากรรมทานแต่ตามเพลย์ประพดพองก็ทว่าเธอบานตามสัญญาให้ทาเวียดต่างอ้อเวียดดำนาคาบานสำหรับแต่ให้ครองมองนี่ได้ภายจะมีเรื่องรายจ้างได้ยังอายโยไปเกมาบ้าน
ตีมวยยังอาจช่วยบรรเทาในเรื่องการศึกษาบอสซาในสัตว์บางอย่างเนี่ยได้จองยลหรือก็จองเจปีอาจจะแบบนี้อัลฟาบานบอกปุ่มสเปย์ภายเจ็บปรามปอนกบาลได้เป้ได้โจดอลหรือเบิร์นกับน็อตระบบวิ้ยยังอาจจะโจแต่ตามเฉาะมวยถ้ายังคลุนยังเตยขนมอนาคตหรือก็ไปจับบอลบ่ยังเตยเชียอนาคตยังเตยวอลต์ล็อปไปชนะแฟนได้สมาร์ทหรือเบิร์นได้เป้ไปชนะแผ่นได้วอลต์แต่ตึกขนาดแต่ยังห่อเหมือนจะปีตึกหนึ่งแต่วิ่งก็น่าจะมาในแต่วอลต์ไปชนะมาวิ่งปอเฮ้ยยังไอ้ตลอดแต่ขนมไทยตะการให้เฮ้ยวิ่งมีเมียแต่ก็หนังพร้อมกันหลังก็น่าด้วยเชียร์มาได้มันจะเต้นก็พร้อมเปล่าเลยยังเฮ้ยด้วยจิตแดงก็เจาะมวยจังเป็นอะไรป่ะเธอวิ่งเฮ้ยด้วยเชียร์จับนางพลาดมวยได้ด้วยครูนี้โชว์นึกอะไรน้องจังปัตย์ไทยยังอดมีในน้องอะไรนี่ไงปัตย์ไทยกับน้องเต้ก็คือส้มเชียร์ที่จะจับน้องนั่นคือบาร์เซนได้ยังเต้ดองอะไรน้องเฮ้ยกาบางเยอะดูในน้องกลายนั่งจะสับฉน้ำยังไอ้เมื่อตลอดมันออกไหลดาวเว้นจะนำตลอดพรำตีอ๋อจ้ามันหลังตัดได้เลื่อนชอลการนั้นได้มันยิ่งโจเตอร์ต่างบุญไปคลายเชียแดนต่ำนี่ยืดก่อนมาอ๋อจ้าสำหรับยังฉลองตัวเว้นตัวบอกเฮ้ยอันนี้พอต่อปีถ้าจบครีมมันถือไว้ก็ถ้าประกาศเลื่อนตัดได้คนใดเนี่ยสำหรับการปะทอยในการทั่วดำนาดอกโลต่างลายทุบแต่จมลายฉันครอบตัวเวงตัวเบาปิดบ้านฉันโยมโยมต่างหลายอายแต่หลับตื่นปิดนมปิ้งแต่ดอสระบบนั้นดูโอต่อหอถ้าบอดบอลเรื่องก็ปล่อยแปดจ้ะเตรียมแต่โมจิเพี้ยนคือดอแหละกรอนแต่เตรียมฉลองฟีมวยได้ตุลโครนอักเรียสมมติคนจ้าประโยชน์เด่นปอขนมขบวนคราดได้ทวาบานเรียบหายนุ่งห้อยจะฉลองฟีเป็นน่าได้เป็นเมียต่างอ้อบาไปโจ้คนนี้หายกองรองวงวิลโหดดอมเมียริกเมียเตอร์เป็นน้องไอ้วีเมียมวยเทียดในกัดไลฟ์เซ็งนั่งเคยนั่งไปดูชอบกันเจาะจังโดยคอลตามตู้ซับเรื่องของเฟซบุ๊กจังแต่นี่มันแม่คอลตามตู้ซับเฟซบุ๊กเตะแต่ยังไอ้แต่ดอกอะไรนั่งนี่เย่จะมวยมันดูอะไรนั่งบ้านแต่มันนออาศัยเลือยยืนกับนอตโดยเจ้าฟ้าบ้านเลือกจะให้พอลกาปิมลยอมยัยมันติดจ่อก็น่ะบาสันเจ้าเป็นเจ้าทวีบคางเตะคือยืนชะลอแต่ดอกไดเมนซ์เซ็งมวยเทียดแต่ไปพบระดับปัจจัยในคลองแผ่นใดมวยเตี้ยเดี๋ยวไอ้คลองแต่ละอาณาจักรมวยหรือก็หัวปีอาณาจักรอังโก้ระหดตึบริบวัดหรือก็สบายก็การได้เดือดเสือก็ยังดังได้หรือก็ยังไอ้คลองแต่ละบิดแบ่งทำไมก็วิ่งก็ยังดังได้บาสันที่ยังคลองได้อาเมนทีมาคางเฮ้ยบาสันในคลองเปรียบเลียนนี่บาสันยังปลายฉีดเย็นยังไอ้คลองบ้านได้แต่พรำจัดแปดสับใบเลียนเลียนกันเราขนมมวยวิ่งในตีเตะนั่งจับนายเปิลเฮ้ยเปิลบันเตยเต้คือยืนไอ้เทวเวียบานได้เถอะเผอทำแบบปนมวยชั่งน้ำในปนลื้อคือกอดเตยแต่ปลายเย็นฟูยังมันไอ้แต่ดอลยังก็มาเย็นได้มันสั่นหรือก็จะเลาะเพี้ยทำไมนั่งอะไรตรงไหนจังยังไอ้เผอจะเย็นไปจมโน่หัววิ่งแต่ดอลอะไรนั่งตรำแต่มวยชอบดองหามโจ้ให้หนึ่งจังอาท้าเตยด้วยเฮ้ยรอบปีมาแซนจักรวาลเลยตั้งคือเมียนต่างอ้อผมใบเลียนเก้าในจักรวาลผมใบเลียนจักผมใบเลียนเก้าในพบรอบต่างพกายแทงผมใบเลียนดวงเก้าเลียนดวงในจมวิญกระสีบางยังเฮ้ยจำนายเปลยูชนะนะได้แผ่นได้เธออายุเฮ้ยกบาลตลอดกบวิญเคยท้าเวียนในรอบสับเลียนชนะเตี้ยเนาะได้เธอแผ่นได้อายุอัฟ้าก็บานคือเมสกัมในแผ่นได้อายุตาเฮยอัฟ้าก็ตลอดตื้ออนาจักรอังโกมโนเทียอัฟ้าก็บานเรียนเพียรซาดอกบอสมนุษย์สมัยโกคลาดได้ก็น่ะคนจ้างในมนเตยนั่งในมนตามอย่างโดยทำมาเซนในจังเดียนเนี่ยเป้แต่นักลงจักรบานคนไหนด้วยเชื่อทำหมายปลามาเซนน้องพองเตยก็น่ะปลาเจาะทวีแต่บดก็น่ะมนนั่งเตยนี่คนจ้างเตยทางพบนานนี่คือตามอย่างเซนหนึ่งปอก็ค้างเกน้องยังหมายในเดียนค้างพบเสียงเมียนไปพบมวยได้จะเจนไปจักรวาลภายเจียใบเลียนชามในปัจจุบันอาเมียนได้มันสั้นมวยเทียดไปพบรูนในด้วยมโนเยื่อมวยเทียดปันแต้มโนตะกอนนั้นเมียนเพลย์ดาวแต่ใบมาเรียมได้ผมมวยแต่เจี๊ยบผมใบจราบปอแต่อาเมียนตรงจมอกเตะอาเมียนตรงจมอกได้เยอะเตะเฮ้ยเวียเลื่อนออกจานะปันแต้อาซาคอร์ยอล
อัดโยปีมันตีนาสาระฮะได้แต่บัดเรื่องจะเอาอัดสอบสายใจแต่ไรบ่ตามแต่ฟ้ากัดไฟเยตกเรื่องได้ชราชริวบันไทม์ปีเลือดติดโปรดาไว้ได้ไปจะบ้านยังทำไมไฟเยทมจึงมนแต่ไฟจะนากดเต้ไฟเจียได้ตุยเต้ตุยเต้อัดฟ้าในขนมมันตีนาสาอยากเป็นปีชามเชียงมีเรื่องได้เฉยนะได้ละมนุษย์เชิดอัดดังดอแต่แปดสเปรย์เลยหายสัตว์แต่เรื่องได้ส้มใบแต่ป้องใจมันนี้ก็ฟังก็ลบดังไอ้ท่าบีเมียดเซ็งมนุษย์นองบีเมียดเซ็งมารู้เนื้อขนมพิภพอมนุษย์ไอ้จำนวนยังยังไม่ได้เตียนดังเนี่ยนั่นเนี่ยดังคือป้องจันมันดีเรื่องเนี่ยดังเรือแข่งนาสาเนี่ยดังพอต่อปีป้องจันมันดีเนี่ยใจชอบเมื่อสอดการชาวพายปัตย์บาสเพียปัตเวียนจังแมนปัญหาพรุ่งมนุษย์พุทธะบันเทิงเตี้ยเต้อัดข้อพิจารณีแต่บันใจมนุษย์ไอ้จะรู้ของตักบาร์ไงพรุ่งมูลไทยได้บันทามมนุษย์จะรู้ของตักบาร์พรุ่งมนุษย์ได้ขังใกล้จีนนักรอจำนวนเยอะขนมการรู้ในขนมตักเฮ้ยเนเปย์ขังมกเหมือนยูเตเต้บอดอกอะไรเป็นคืออัฐวาจำนายตรำตายตรำไปตีเปย์ดับบัตรไงปอเฮ้ยเปย์ได้จังซีมอนมาโฮดก็ในขนมตีนาสาก็สมเธอแต่มาโนติดอัฐวาเปย์นั่นคือท่าอัฐวาท่าอาณาจักรบอลูนอัฐวาคือเมียนปันใต้แม่ขนมสมัยกาเลยจังอัฐวาสมไอทุกคนไว้ตัวอะไรกับนายเบียร์ในขนมโก้ประจุนอัฐวาเตอร์จมวยในขนมคางเงี้ยเตอร์ตัวสวัสดีดับปีให้เรื่องนี้กอบานแต่ดอได้สำไรยังไงสำไรมาโนติดให้เตอร์เตอร์ขนมนะจ๊ะสมทบพ่อในเวียเตอร์บานติดเมาบานเชิญให้กอบตัวบานอีกคนกอบานติดอยู่เหนือเป้ได้เตอร์ดอลเนติโน่กอบจอมเป้ได้กอบปงแต่เมียนดำไรรบวงกบปงแต่โอทมอดมดมยกแต่กอสางกอได้กบปงแต่เกกับลอยจอบยืนหนึ่งไอ้แต่เวียมันตอนหอยจำในกระดึ้งคืออาจารย์ผมพอดมันแมนกระดึ้งบกดอยมาซึนหรือกอมาซึนบกกระดึ้งยืนในขนมสมัยขนมโลกนี่เต้ปันแต่ปลาดอยหรือใส่บกมันโจได้หายกุยตักบังโฮแต่ตามกล่าวได้ไอโฮโจขนมบารายปีเนี่ยแต่เติมเฉมวยนึกว่าท่าปัจจอจามันตัวจะกอดสลับนั่นก็ไรนั่งก็กอดออกจัดโดยซากอดบันไดคือตัวตะเพียบต่างนั่นปอหายจมดอยนี่คืออาฟ้าอาจอยชั่วโมงผู้กอดตะบ้านมาแต่อาฟ้าตอนอาสมกับอาญาอยลูกทอดตะบ้านเนี่ยตอนแต่อาฟ้าสมลูกทอดกอดบ้านอาฟ้าหนุ่มปลาลอยบานนะจอดเลยวันหายหนุ่มจอดซ้อนได้ชิคาสีนักตื่นจะมวยเฮ้ยเมมเชียกาได้ครบครองครองเรือนั่นคือซีมอนมาโฮดยังไงเช่นอะไรกรุบกรององการนาซานั่งเด่นนะปอสมใบแต่ปุ๊เอเลียนห่างไกลกว่าวิเลียได้เจาะเรื่องไอ้ได้ปะปั้นได้เพียงเหมือนเนี้ยอันนี้เหมือนเอเลียนเฟอร์ไอ้น้ามันนึกเฟอร์ยังไงนะเฮ้ยสู้ให้ไอ้บาเกมันไปเช่นตีมุ้ยสวัสดิ์พี่อัฐวาใหญ่ตัวชี้อามริกเป็นจัดอัฐวาเจาะประเทศจัดคางเป็นจัดอัดสวัสดิ์พี่อัฐวาคือจะใส่กันยังไงนะจังแฮนพอลโลกก่อทายโยตามจอนเรเวนเกมมันน้อยวิตาอัฟฟ้าอัฟฟ้าก็สลบตามตามปัจจัยคือการเตือนนี่คืออัฟฟ้าจ้องตลบเอาไว้เนี่ยอัฟฟ้าจ้องโยวิตาโอแต่งอปิจระลมฮอเปลแต่งอนั่งโยตลบเอาไว้ตกอ่อยเมื่อเคยท่าอาแต่งอนั่งคือวิตาเชี่ยจังหายฉลาดในจะร้อนในลมฮอเปลคือวิอย่างไม่จ้องโยนั่งโยเจงมาคราดับใบอ่อยเมื่อแต่งอเนี่ยวิ่งแบบแมนเชียวิตาโออินดิษแต่ชีวิตอ๋อทอดต่อต่อแต่บ่เนาะทอดปีกามาราให้ครองแมมรีกามาราได้ไงอันนี้จองซอไปเชะจังเฮ้ยแตงปีดำหน้าคาดาซาบานเตยนั่งก่อมิ้นคลิปแต่กีจองกรองตกได้ปีฉบับรูปแบบมนรูปแบบเชียนในการฉลองเปรย์บริเวณนั่งโดยเคลียมิ้นล้อเตยปีกามาราเนาะได้ทอดตกปันท้ายกีมันน้อยอ่ะซาโดยเคลียอันจังให้ตูดซับดาท่าโยตื้อจมลองมวยดับไม่คาทอดนู้นวิชูสกามก็ซีอะไรปลัวท่ามันบานดะปอบกาเปียดเกย์ปอให้นี่กาได้ปลาเปียบเรียปรามจอดไปสับใบเลียนเลียนกับลงไม้บ่อท่าเนี่ยสมานั่งปนเลื่อนปนลือระเบิดในปนลือเนี่ย
คืออัศวะมาตอนออกจากเตะคืออัศวะจ่อยเลื่อนเย็นตั้งที่ปอปรุงมาตอนออกสนิทจังคราวขนาดเป็ดอัศวะตะดอกอะไรนั่งกรอนเจ๋อเจี๊ยบบูนคลาดมวยไทยได้อัศวะปลอดลอยแต่ปัดดังเตะขนาดบรรท่าอ่านเลื่อนเชียงในระเบิดปัดลื่นนั่นคืออัศวะมาตอนอ่อยบ้านได้คือปีแซนเลียนกี่โลกี่ปีแซนเลียนเลียนกี่โลมันก็อัศวะมาตอนมาปลอดลอยได้จำตกเสียจังคร้อยสมัยเป้บังกายคนไอ้เวงไตนั่นคือขนมจุ่มน้อยนั่งหายเป้ได้เยอะเท่าบ้านคือยังไอ้เจี๊ยเรื่องอ่อใจบ่มพอดโยมต่อคลีนไหลไกลเมาใช่หายใบใจพอเขาคือเจี๊ยวิญญาณแต่การใจเป็นมนุษย์ได้มนุษย์สลับหายหายท้าวิญญาณโน่เวียกรอนใต้เจี๊ยจะร้อนทำมาโป้รบบ่มนุษย์นั่งปัตย์คือใจเป็นมนุษย์นั่งบาสันตามวิเชียร์ซาวิ้งกับไฮท่าอ้องจองจำดอกบ่มนุษย์นั่งหายแบบไม่เป็นยันเต้บ่เนี่ยยัยตามวิเชียร์ซาวิ้งตรายบาสันเจียคือวิญญาณตากาสลับกาดอกบ่มนุษย์การเจนปีนาเนรุหรือกระไดมันสันเซิงเจนมาปีนาปีพบหรือจักรวาลรอบอ่อนน้อนเนี่ยตาบ้านมาปีนากรอนแต่ในขนมจักรวาลบ่ยืมวิ่งไต่จ่าน้อนเก่าเลี้ยนให้หนึ่งอันนั้นในยัยอายุวัยโยมมาเปียช่อโยมชอเลือแผ่นในจำนักกันดาลมวยสำลังแต่เลือเมฆให้รอบกายต่อหนังโยมรอบบ้านธรรมรอบใต้จำนักกายปั่นเลือกกายในสายคืออัดอัดดังยื้อจำล้อในสายแปรตัดในปั่นเลือแปรตัดอื่นเครียให้จำนังพลาดบาฟีคือจีหลับบื้นในจำนังพลาดบาฟีเป้ได้โยมกับห่อบาโยมได้นักขึ้นมาใต้ตะการอาฟ้าดังทาอาฟ้าตลอดมาจูบโยมไปมาติดขนาดไตตะการบอยโยมเธอข้อตัดเดินไปยังได้โยมไออัดสายบานนี่จะกาปัดนะฮะไม่ได้เก่งได้เรื่องไปนั่นคือโยมไอดอกสายบานในขนมจีบบอยโยมไอดอกรอไปเนี่ยจังบานอาฟ้าปราบอย่างไรปีมดอาฟ้ากับมาโตอาฟ้าใหญ่ทายื่นไอชโลไตตะการบานยื่นไอดอกสายเรื่องอะไรนะไตตะการอะไรยื่นเธอข้อบานแต่สมบัติเป็นแผลท่าโซรีโยตัวเชี่ยท่าตัดออกอะไรนักครูนายก็ท่ามันไอ้กายตัดไปได้บ้านต่างอ่ะโปรเวเธอร์ไอ้ไทม์ไลน์ไหนยื่นรู้ในพงไปจะบ้านวิรลีบ้านวิรลีบ้านเจนมีสกอลแบบน้องโอ้ยวิ่งหนังการไทม์ไลน์ทำไมมวยทิศไทยนี่มองนี่คือท่าไลน์สกอลอยู่ไหมเล่นเงี้ยอยู่ไหมเล่นเงี้ยการมารามแมนไอ้ยังจุ่มเงินชวนบ่อท่าต่างอ่ะมองโปนเงี้ยมัดแต่ท่าสับสกอลเตยอยู่ไรสกอลท่าต่างอ่ะโปรโมทอะไรยื่นรมเลียวัตตะกาไตตะกาวัตตะซาจ้านั่งเจ้าเอาเวียไตเคียรมน้อมวัตตะซาได้ซ่อนตะเพียทำไมเวียไตอารวยยังก็นะเฮ้ยเป้ไปเลียนุ่นาซาเคยเรื่องได้ช่องแผลอยู่ไว้ท่าครองชีวิตบ่อยโยมเมียนกับห่อได้ใบได้ชีวิตประเดี๋ยวสายได้เนื้อครองชีวิตบ่อยโยมไว้ได้ใบทมสำคัญนี่ฮะนาซาบันใหญ่โมจิโปมกามาราได้ไตจีเรื่องได้โยมไว้มาดอเป็นเฮ้ยก็เคลียร์วิ่งใหญ่เคลียร์ตอนจังแต่ได้เลยนั่นแหละเราเรื่องจองใหญ่แท้ไต่จากการนั่งเวียนเหม็นขนมอัตภีบนี่ให้เด่นเลยเรียกว่าขนมอัตภีบนั่งนั่นขนมอัตภีบนั่งปัตตาขนมอัตไตตะการวะโยมกันนะป่อเฮ้ยเรื่องนั่งแต่ใบจมน้อยยังเตะกันนะได้โยมไอ้จองดอกสายอยู่ได้ดอกจังแต่ดอกอัตการดอกสาวีกับตีมุ้ยเปย์ไปเรียกกับล้อคู่เตะกันนะตีใบสมัยกาลกันนะตีบุญอนาคตเรื่องนี้คืออัตราอันใหญ่ใหญ่ปัตตาตกอ้อยตุสเล็กชนชาลช่อกันนะอาซาแบบแม่ครูตีก็เหมือนแม่จะครูบอกเบี้ยให้ก็เหมือนแม่จะครูซอยตักได้ไปเลิกมนจอบการมาทีเพลียมเงียบโยมก็ทายอาซาแต่ซอยตักอาซาก็ปราบเป็นท่าอาซาอัดจะซอยตักเต้พออาซาอาเรียนข้างนั่งอันนี้คืออาซาเจ้าไหนเย่จังไอ้ใครนี่มองนี่อาซาก็เชื่อเหมือนนกได้อัดจะซอยตักอัดจะสดมนกีธาอากุมโอมาไม่เต้ใต้บัมแมนอาตะกอนั่งเมียนในธาฟ้าเหมือนแจ้เต้แจ้ปัตตาฟ้าบัมแมนเจคอตอบดุจมนเตเต้อาฟ้าคือชีพสองให้อาฟ้าบัมแมนเจคองกระเดะไปเซฟปรอนตบัตกาใส่เตเต้ยังกันนะอาฟ้าคือชีพสองให้อย่าฟ้าไล่ปลาตะกอนั่งให้เอาไว้ด่าฟ้าเมื่อรอไงนี่ก่อเชี่ยวปัตรายไปดอกได้ให้เรื่องเอาไว้ด่าท่านั่งปิโยมปรุหัสฟ้าบานชีริชเร่โจตาไตตะการวะโยมเต้
ไงได้อาฟ้าตัดล็อปแต่ขนมอาเต้ตะก้าเตอร์กับไล่กรรมที่ตำรวจที่แต่ตอนอาฟ้ากับโจ้ขนมวอดมุ้ยก็อาฟ้ามันปรับวอดเลยลูกช้อนแล้วก็ให้ได้อาฟ้าแทนคุยสมาธิรอบเมาอาฟ้าโจ้ตอนจับติ้งแต่ใส่สอบมาโยมไอแต่มุ้ยแต่ใส่ยังกบโจ้แต่ได้เป็นสั้นแต่ก็นั่งเคยอาเต้ตะก้าได้เรื่องต่างใบเรื่องต่างอ้อแต่ตอน